আফজল। আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। বালা নি রে পুত? জি, বালা আছি। কউক্কা। ও, কিতা গো মাই, বালা নি? জি, বালা আছি। হুনলাম দেশো আইছো। ও হইতে কি আছে? তো তুমার মা বাপে কিতা কররা রে বাবা? জি অয়, আলহামদুলিল্লাহ বালা আছইন। আব্বা দেশো আইতা আছলা, একটু প্রবলেম থাকার কারণে আইতা পারছইন না। ও আচ্ছা, এরে, বাক্কা কয়েক বছর অই গেছে, দেখা অইছে না। জি অয় চাচা, এরে, চাচা আইছইন, একটু চা নাস্তার ব্যবস্থা করো। না রে পুত, অখন যাইতাম কি বেলে, বাদে একবার আইমু নে। আসলে চাচা, আপনার লগে একটা বিষয়ে আলাপ করতাম আছলাম। এরে, তুমারে নু কইলাম বিষয়টা আমার উপরে ছাড়ি দিতায়। ইস, তুমি মাতিও না। কিতা বেটা আফজল, কুনু সমস্যা নি? জি না চাচা, বিষয় অইছে আর তো কয়েকদিন বাকি, সামনে রমজান মাস। ওই, ওই, আতে গোনা কয়দিন মাত্র। কেনে? জি অয়, এখন চাইছলাম প্রত্যেক বারর লাখান রমজানর কিছু হাদিয়া পাঠাইয়া দিতাম। আলহামদুলিল্লাহ, ইটা তো বালা বেটা, এরকম। তুমার বাপও দেশো থাকতে সাহায্য করতা মানষরে রে বো। এরে, হুনো, তুমি কুনু চিন্তা করিও না, আমার উপরে ছাড়ি দেও, আমি ব্যবস্থা করমু। তুমি থামো। কটাই চাচা, কমপক্ষে 200 পরিবারো ইফতার সামগ্রী পাঠাইয়া দিমু। দিবা, ইনো সমস্যা কিতা? এরে হুনো, গরিবে খাইয়া দোয়া করবো রে পুত। সব কিছু অ্যারেঞ্জ করি আপনে দিতে অইবা। কিলা রে পুত, কও চাই? গরিব দেখি দেখি 200 পরিবারর লিস্ট আপনে আপনার দায়িত্বে আমার গেছে দিন যান। কিন্তু আমারও তো টাইম আছে নি বেটা। এরে, ই দায়িত্ব খান আর কেউরে দিলাও রে বা। হায় রে হায়, কইছলাম না নি, আমি ব্যবস্থা করমু। তুমি তো ব্যস্ত অইলায় কেনে, হি? সুমি, একমাত্র কটাই চাচা ছাড়া সঠিক লিস্ট আর কেউ করতে পারতো নায়। অয়, অয়। ও পুত, বেটিয়ে যখন কইরা পারবা, তাইলে আমারে বাদ দিলাও। জি না চাচা, সব কিছু অ্যারেঞ্জ করি আপনে দিতে অইবা, কারণ আমার তো আর কেউ নাই। আচ্ছা রে পুত, অত করি যখন কইরা, তে আমি লিস্ট একটা করমু নে। কুনু গরিব বাদ রাখবা না কটাই চাচা, 200 ঘরর বেশি অইলেও আমি দিমু। খুশি অইছি রে বাবা। তে অখন যাইগি? আচ্ছা কটাই চাচা, সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, যাইগি রে পুত? জি আচ্ছা। আচ্ছা, অউ কাম খান তুমি কিতা করলা, হি? আহা, সুমি, তুমি সব মাতো বুঝদারি দেখানি তাও কেনে, আমি বুঝলাম না। কিতা? তুমি বুঝদারি কররায়? আমি যে বারবার কইলাম আমি ব্যবস্থা করমু, হুনলায় না কেনে? হুনো, কটাই চাচা ছাড়া এরকম ফেয়ার লিস্ট আর কেউ করতে পারবো করি আমি বুঝলাম না। কে কইলা পারতা না? দায়িত্বটা আমার মন্তাজ আলী মামার গেছে দিমু। আর মানুষ পাইছো না, আস্তা একটা বাটপার। হ্যাঁ? কিতা কইলে? আমার মামা বাটপার নায় নি? পুরাটা নায়, তবে কিছুটা আছে। আফজল! আচ্ছা, আচ্ছা, ওকে। তুমি তুমার মামারে কইও 100 ঘরর লিস্ট করিলিতা। আর আমি কটাই চাচারে ডাকাইয়া আনিয়া কইমু 100 ঘরর লিস্ট করতা। Okay, fine? অয় ফাইন। তার বাদে তুমি আমার কথা হুনলায় না, না নি? তুমার কাম তুমি রাখলায়। ও জাইন বা সুজা, এমন এক সময় কামটা আত থাকি মুশকিল অয়। ঠিকাদার অকলর সব জ্বালাও, তুমরা টেকা দিতায় পাররায় না, গালি তো বাগবো। সামনে রমজান মাস, বাজার হাটো করতা। যাও। অত বেশি টেনশন করি না, হকলর যে গতি আমারও গতি। আমি অত টেনশন করিয়া হুকাইয়া লাভ আছে নি? আল্লায় যারে, হ্যাঁ, হ্যাঁ? এই, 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 মনাই নি রে? অনো খাড়া আছায়? কিতা বা মন্তাজ চাচা, কিচ্ছু কইতায় নি? ইয়াল্লা, কইতাম নি মানে, এই, তোর বাপরে তুই ঠিক করবে না, আর অন্য কেউ ঠিক করিলাইতো। এরে মন্তাজ চাচা, হুনো রে বা। খানোখা ফাউলাই মাত মাতি না, বুঝছো না? কানর লতি ধরিয়া, মগজ ধরিয়া, সারা মাথা, বুঝছো নি? রাগে খালি কিলিবিলি, কিলিবিলি করে। এই, এ বেটা, তোর বাপে যে খাইছলত লাগাইছে, তোর বাপর যে পুরানা অভ্যাস নানি, তোর বাপরে নানি কুনদিন মন্তাজ আলিয়ে লাঠি দি রে বাবা, নালে পাতারে নানি বাড়ি দিবা, একবারে এক ঠেং বাড়িত তো রাখবা কইয়া দিলাম। কেনে, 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 কেনে? তুই মারতে কেনে আমার বাপরে, আমার বাপে কিতা করতো? তোর বাপর আমল খাইছলত একবারে চরন্ত খারাপ। ওই, ও, তুমি যে বালা রে বা, তুমি যে বালা শয়তান বেটা, আমরারে হিকাইও না, বুঝছো নি? কে কিতা করের গাঁওত, ইতা সবতাউ জানোইন, বুঝছো? ও, হুনো, অখন দুষ দিলাম আমার উপরে, তোর বাপে নসিহত করিয়া আস্তা গাঁওর মাঝে একবারে কুলবনির লাখান বেড়া লাগার, আর অখন তুই আমার উপরে আইও। এবারে এই, এই, ফক্ত মুরব্বি, মুখ বন্ধ কর। মুখ বন্ধ কর, মুরব্বির ঘরর মুরব্বি, হি? তুই নি আমার বাপর ঠেং ভাঙতে, হি? মনাইর বাপ কটাই ঠেং ভাঙরা ই দুনিয়াত কুনু গুর্দা আছে নি বে, হি? সেত মারি কল্লা উড়াই ফালাই দিবা। আচ্ছা, আমার বাপে কিতা করছে? আমার বাপে তুমার কুন বড়া নাউকা ডুবাইছে কও চাই, নি? ও উঠি গেছে তোর লাম্বা লেকচারও নায় নি। এরে হুন, আমার বাগনি তাইর জামাই লইয়া দেশো আইছে, ইনো যুদি কুনু দায় দরকার থাকে, ইনো মন্তাজ আলী থাকতা। তোর বাপ কেনে আগে আগে থাকে হকলতাত? ই বেখাইছলতি কেনে তোর বাপর মাঝে কইয়া দেছাইন আমারে? ও মন্তাজ চাচা, হুনো রে বা, হুনো। ই যে বাটে আউকাইরা আর চিল্লাইরা, বুঝছো নি? বুঝা যায় কে গিয়া কেউরে খুন করিলছে। কে গিয়া কুনবা থাকি হুনবা আরো মান ইজ্জত যাইবো, হুনো, বিষয় অইছে কি জানো নি? তুমি তো জানো আমার বাপর খাইছলত। তুমি জানো তো একলগে হুরু থাকি বড় অইছো, তুমি জানো নি আমার বাপর খাইছলত। বিশেষ কেউ যুদি বেটারে ডাক দে, বেটা যায়গি, বেটা সরল মনে যায়গি, বুঝছো নি? সরল মনে যায়গি? সরল মনে যায় না, তোর বাপর সরল মনে টেম্পু সব সময় যায়। এরে, তোর বাপরে আমি বারবার পথো পাইলে না করি, নিষেধ দেই, ও বা হকলতাত আগে আগে থাকিও না। একটা জিনিস বুঝিও, আমার বাগনি আইছে, বাগনি জামাই লইয়া, যে কুনু জিনিসো তুমি গিয়া আত আড়াইও না। এর বাদে যে তোর বাপে লাইন ধরি ধরি গিয়া যে মাঝখানো বাধা দেয়, আপত্তি দেয়, সিটারি করে, ইতা ঠিক করের নি? আমি তো অখানউ কইরাম, তোর বাপর মাঝে যে বেখাইছলতি আছে, অতা ছাড়া অখনো মরার সময় আইছে, বাপর আমল খাইছলত ঠিক করো তুমরা ফুয়াইন্তে। যাও রে দুখ, জানে তো কর খালি মুরব্বি আর ঠেকাইছস রে মন্তাজ, যুদি বুঝছস আমার বয়সর লগর অইতে, তে বাড়ি মারিয়া ন, সেফটা করি উঠিয়া তুই গেলাম কিনে, হে বেটা, এই। তুই যে উঠিয়া কইলে আমার বাপ কটাই, সবসময় আগে আগে যায়গি, ওবাদি যায়গি, হবাদি যায়গি। আমার বাপ আগে আগে গেলেও তুমরার এখান শয়তানি গিয়া করে না। আমার বাপে যতটা কাম করে, বালা করে, সমাজর বালা করে। আস্তা বৃহত্তর সিলেটর মানষে জানইন আমার বাপর কোয়ালিটি কিতা, আমার বাপর চরিত্র কিতা। আমার বাপ কটাই মিয়ায় আস্তা সিলেটর মানষে জানে, বালা কাম করে, বাদ কাম করে না, বুঝছো? শয়তান বুড়া অকল, তুমরা অইলে শয়তান, বুঝছো? তুই সারা সিলেটর মানষরে গিয়া জিজ্ঞাসা, আমার বাপ কিতা, মানষে কইবা তোরে, ফিটো খাইতে পারবে। এ, গুলাম বাচ্চা, কার উপরে আত তুলরে? সংগ্রামর ভাষণ শুরু করি দিছো তিনর মাঝে। তোর বাপ অলা মুসল্লি নি? ইয়া মালিক, সমাজর অলা বালা কাম করছে রে। প্রতিটা রাস্তাঘাট একবারে উগারতল পর্যন্ত পাকা করি তোমার বাপর ঘরো যদি ইয়া তাহলে বেশ না, চণ্ডী ফুল গেউ ভাইয়া কইও, কটাই ইগুর চরিত্র ঠিক না, তোমার কল্লা তুই আইবা, বুঝছো? মুখ সামলাইয়া মাত, বুঝছো নি? উজ বলুয়ান মন্তাজ আলীর সামনে বা মাতরে, বুঝছো নি? ই লাঠি যে জাগাত আতো থাকে, এক গাঁওর পাওয়ার থাকে, আস্তা এলাকার মানষে জানইন মন্তাজ আলীর পাওয়ার সম্বন্ধে। কানো তাবা মাররে উঙ্গা গুলাম বাচ্চা। না, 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 মনাই তুমি উছলিও না। ও বাবু, নো। ওই যে তুমি উবা সুবা যে আমার দুইটা চড় মারি দিলে। আমি কিন্তু ইচ্ছা করলে ছাত্রী দুইটা বাড়ি মারতাম পারি, কিন্তু না মারতাম না। কারণ অইছে গিয়া, যদি মারি দেই, তাইলে তো ইটা অইবা কটাইরে জন্ম দিছে বিয়াদব। ওটার লাগি আমি মাররাম না। কারণ অইছে আমার বাপে শিক্ষা দিয়া তুলছে, ময় মুরব্বি লাগি কিলা মাতিতায়। কিন্তু ইখান আমার বাপে শিক্ষাও দিছইন যে ছায়ারে তুমি যদি লাত মারো, ছায়া তোমারে লাত মারো, বুঝছো নি? অখন বুঝিয়া শুনিয়া যা মাতার মাতিও। আমারে পিটিয়া লাভ নাই রে বাবা, বুঝছো নি? তোর বাপরে পারলে গিয়া বাড়িত ঠিক করি, যদি বাপরে ঠিক করাত যাস না নি, আর বাপ যদি ঠিক অয়, তে গাঁওর মানুষ, এলাকার মানুষ, সমাজর মানুষ শান্তিতে থাকবো। তুই লাগাই দিছস তো আমার লগে, ইয়াল্লা, ইয়াল্লা, বাপ আনমান ফুয়া যাইরাম কি তুমরার কান্দা থাকি, উঙ্গা নল ফেরত অকল। ওরা বেটার তামশা দেখানি। আমার বাপরে ঠিক করতাম। জানে ওলান কররে, কিতা যে করতাম। বেটারে কইলাম, "বালা কাম অউক, বাদ কাম অউক, যেছাগুর মাতো হামাইও না তুমি।" তারপরে বেটা হামায়। তুই যাইছাইন বাড়িত। তোমার দরকার কেনে? দরকার আছে নি তা মাতো আমার। ও জাহানারা, জাহানারা। আল্লাহ। ডাকছো নি? ওই, মনাই কই? আব্বা, তাইন তো বার অইয়া গেছইন গিয়া। আচ্ছা গো মাই, তুমি আমারে একটা সাহায্য চাই। কিতা ব্যাপারে আব্বা, কুনু কাম নি? না, কাম বলতে অইলো গিয়া, ওই যে আমার ভাতিজা ওগু বাড়িত আইছে, বুঝছো নি? ও চা রাখি, ওই যে সামনে রোজার একটু ইফতার সামগ্রী ওটা বাটিয়া দিত। ও আচ্ছা, তারা তো প্রত্যেকবারও দেয়। হ্যাঁ? না, অখন আমারে ধরছে, আমরার এলাকাত গরিব দেখি দেখি একটা লিস্ট করতাম। বুঝছি আব্বা। আচ্ছা, দিমুনে লিস্ট লেখিয়া। আপনে খালি নাম কইবা আর আমি লেখিয়া দিলাইমু। না বেটি, আমার আসলে মাথায় কাম করে না। মনাইরে কইছি, তোমারে লইয়া একটা লিস্ট করতো। কিওর লিস্ট বাবা? ঘটনা অইছে রে বাবা, আমি একটা জিনিস জানিয়া আইছি। হায় রে বাবা, সব জিনিসো কেনে তুমি আগে আগে থাকো, কওছাইন খুলাসা করিয়া। ও মনাই, কিতা অইছে বেটা? কিতা আর অইতো গো? আফজল দেশো আইছে, এ মনে অয় গরিব গুড়ারে কিছু মাল সামানা বাটি আইতো। তাইন ইনো আগে আগে কেনে হামাইতা, হি, কওছাইন? আমি হামাইছি না বেটা, হে আমারে কর, আমি থুড়া হেল্প করতাম। ও বা হুনো চাইন, তুমি কেনে হেল্প করতায়? তার মামা ওর আছে মন্তাজ আলী, বেটা হেল্প করবো। ধুর, ইগু আস্তা বাটপার বেটা, এর লাগি তো আমারে হে দায়িত্ব দিছে। মাইজি রে গো, জানে ওলান কর গিয়া গো। বেটারে বুঝাও না কেনে, বেটার লাগি মন্তাজ আলী আমারে বন্ধ, ফুবর বন্ধ পাইয়া উবা বেইজ্জত করিলছে, বুঝছো? হে, ইতা কিতা কস? তোরে বেইজ্জত করতো কেনে? তোমার লাগি তুমি সবর কাম কাজো কেনে আগে আগে থাকতায়, হে? এরে হুনো না, তুমি আব্বার লগে ইলা মাতরায় কেনে? তাইলে আর কিলা মাততাম? তাইন ওগুয়ে দেখো, ও কাম পার না, তাইন কেন মাতে, এগুলো আগে আগে, আগে আগে, ইতা কেনে রে ভাই, ই সর্দারি কেনে করো? তুমি তো আমার খাও, তোমার খাও, ইতা কেনে করতায় গাওয়ালার লাগি? ও পুত, ও বাবা, একজন মানষে যদি আমারে বিশ্বাস করিয়া, মায়া করি একটা দায়িত্ব দে, তে আমি না করমু কিলা রে বা? হুনো রে বাবা, বুঝো না কেনে, যারা মানষে আইজকাইল বালাই করে, এরারে দাম দেয় না মানষে, এরার আরো পিছেদি বদনাম গায়। ওই, বালা করলে এমনেউ কিছু শত্রু লাগাইল থাকে, এর লাগি কিতা বালা কাম বাদ দিলেই যায়নি? যাও রে দুখ, যাও রে দুখ, যাও রে দুখ, কি বেটারে অখন কিলান বুঝাইতাম রে, শুনা কওছাইন। তুমি আর বুঝাইবার কাম নাই, আব্বা তো তোমার থাকি কম বুঝইন না, ঘরো যাও চাইন। তুমরা অতা করি করি বেটারে আইজ মাথাত পিটো, তুমরা দেশে থাকো, আমি যাই আর কি বাড়ি। এই, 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 দেখরায়, এই, দেখরায়, লিস্টটা হলো নি? আচ্ছা আব্বা, আপনে চিন্তা করিও না, আমি লেখিয়া দিমু সবটা, চিন্তা কিছু নাই। এ বেশি অই গেছে, এ অই গেছে আমার বিচারি। বড়া। ও লন্ডনী সাব, লন্ডনী সাব বাড়িত আছইন নি? লন্ডনী সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মতই ভাই, কিতা অবস্থা? ভালা নি? তো দেখরায়, ব্যবস্থা একটা করো ভাই। স্ট্রেঞ্জ, মতই ভাই, বুঝলাম না। মাত্র আইলা, বালা বুরা না জিকাইয়া কইরা ব্যবস্থা করতা। কিতার ব্যবস্থা বুঝলাম না। আহা, তুমি মাতিও না। আমরার এলাকার মানুষ, বুঝি কিতার লাগি আইছইন। আর কিতার লাগি আইমু রে ভাই? লন্ডন তনে আইছো, মনে করলাম কিছু সাহায্য পাইমু আর কি, অউ আশায় আইছি। ওকে মতই ভাই, ওকে। আমার উপরে তো তুমার দাবি আছে, তুমি সব সময় পাইতায়। কিতা? দাবি? কিওর দাবি? হুনো, রমজান মাস উপলক্ষে যেটা বাটরায়, ওটা এক মশা দিবা, এক্সট্রা কিচ্ছু না। অউ যন্ত্রণায় তো দেশও বাদ দিলাইছি। সম্পর্কে লাগা করে আমার চাচার ঘরে ভাই, হ্যাঁ? আমার একটা দাবি আছে না নি? তুমি যে বইন বড় টান টান দেখি মাতো। কিতা টান টান মাততা রে? তুই খবর পাইলিছত নি আইছত? ইয়াল্লা, বিলাই ওলা যদি ফুটকির গন্ধ পায় না নি, তে বাত্তাল থাকি তুকাইয়া বার করিলা, তুমরা ওলা আইছো, তুমরারে কাইছলো। অইছে মামাজি, ইতা বাদ দেও। তুমি আইছো নি, আমি আরো টেনশনো পড়ি গেছলাম, কই আমার মামা কই গেলা? না, না, ও তো একবারে ওভারলোডে মামা, ইয়া হাজি। বালা করছো। আসসালামু আলাইকুম মামা, আপনার শরীর বালা নি? কিলা আর বালা থাকতাম রে পুত, বুঝছস নি? আশা করি আইছি খবর পাইয়া, আমার বাগনি আর বাগনির জামাই দেশো আইছইন, বুঝছো নি? আইয়া অউ যে পাইলাম, অউ যে হকরে এগু, এবলা কছাইন আর মাথা ঠিক থাকে নি? ইয়া আল্লাহ মামা, ইতা তুমি চিন্তা করিও না, কত আইবা কত যাইবা, ইতা আমরা দেখিয়া লাভ আছে নি? বাবারে, তুমি তো আইয়াই লাগাইছো কুফা, বুঝছো নি? কুফার লাগান আইয়া মাতরায়। আমার লাগা করে চাচার ঘরে ভাই, হ্যাঁ? আর তুমি কিতা? তুমার বাগনির কিতা জামাই? বউত বেশ কম আছে রে বা, আমার দাবি বেশি। হকরা আর হকরা, এ, কিতার লাগি আইছো? কই থাকি আইছো? বাড়ি আইছো, বাড়ি আইছো, বেয়াদবি করো না, বেয়াদবি করো না। ওই তো লোক। মামা। ও বেটা বাগনা, কিতার লাগি খবর দিছো মামারে? ইতার কথা মাততে না, ইতা অইলা গিয়া তা তো নল ফেরত অকল। আচ্ছা হুনো, তুমারে আনানির কারণ অইলো, রমজান মাস উপলক্ষে কিছু যে ইফতার সামগ্রী, ওটা বাটিয়া দিতাম করিয়া আনাইছি। আল্লাহ। কিছু লিস্ট করতায়। সমস্যা কিতা বেটা মামু, বুঝছস নি? মামা আছি, আস্তা গাঁও লিস্ট একলা করি বেলাই দিমু। তুমি ইতা কুনু চিন্তা করিও না, আমার মামা ইতা খুব বালা পারইন। মামা একলা করিলাইবা কিলা? আমি কটাই চাচারে তো দায়িত্ব দিছি, সবচে ভালা অইবো মামায় করিলাইবা 100 লিস্ট, আর কটাই চাচায় করিলাইবা 100 লিস্ট। হায় রে হায়, 100 দিন তুমারে আমি কইছি, আমার থাকি বেশি বুঝিও না। তুমারে আমি পয়লাউ কইছি, সারা আমার মামায় করবা, পণ্ডিত করিয়া তুমি তানরে দিছো, বুঝো এবলা। সুমি, তুমি বেশি মাতো, বেশি। আমি বেশি মাতি? আমার বাগনির মাথা ঠিক আছে রে বাবা, বুঝছো নি? কটাইয়ে কিতা লিস্ট করবো? ইগুর তো মাথার দোষ, এর বাদে তো ধান্দা বান্দা আছে। মামা, তুমি একবারে ঠিক কইছো। অইলে ই কথাটা আমি মানুষটারে বুঝাইতামও পারি না। আহা, সুমি, আমি যখন কথা দিলাইছি, কটাই চাচায় করবা 100 লিস্ট, আর আপনে মামায় করবা 100 লিস্ট। আমার শেষ কথা। দেখলায় নি বেটি, বাগনায় তো আমারে দূর ভাবিলিলো। আচ্ছা মামা, তুমি তাইলে চিন্তা করিও না, আপাতত তুমি 100 লিস্ট করো, বাদে আমরা বুঝমু নে। আচ্ছা। আও, চা খাই যাও। না, না, যাইরাম। এখানে বাইরে চা খাইয়া যাও। আমি আর কিতা করতাম? হায় রে হায়, মানষর ইনসাফ মুনাসিব নায়। তার খাইবার আছে, হে মরি যার, তার নামটা হারাইতা, হুনো চাই তুলা। এরে, মতই দিবে? কেনে বা, চিনরায় না নি? না, না, চিনরাম, চিনছি করতে করতে তোর নাম ধরি তোরে ডাক দিলাম বেটা। আচ্ছা, হোসাই, তোর মন খারাপ কেনে? গেছলাম রে বা, কটাই চাচা, আফজল লন্ডনে গেছে, বড় আশা করি। কিতা অইছে রে পুত? মারছে না কিতা? না বা, লন্ডন নি কিবা কুন্তা দিল নে রে বো, কিন্তু দলালে বিদায় করিলিছে। ই কিতা কস? কার কথা কইরে? একটু ভাঙ্গিয়া ক চাই। ও তো মন্তাজ আলী বা, লন্ডনির লগে আমারে মাততেই দিল না হারামজাদায়। অইছে, মন খারাপ করিস না, আমরা লন্ডনি বেটা রোজা উপলক্ষে ইফতার সামগ্রী বাটিয়া দে, তোর নাম দিমু নে। ও বাবা রে, ইতা তো মুই চাইর দিনে খাইলিমু বা। ও আচ্ছা, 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 আচ্ছা। ইতা তুমার পেট ভরতো নায়, নায় নি? তো কিতা নিয়তে আনছো? চাচারে একটু কও চাই। মনে করলাম রে বা কয়েকদিন শান্তিতে খাইলাম নে, সাহায্য বাড়াইয়া দিবো। মন্তাজ আলী দিল নে ঠাডা ফালাইয়া মরে। ইগে ইতা কেনে করে আমি বুঝি না। আচ্ছা, তোর কথা আমি মাতমু নে, বুঝছত নি? আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম। আশিক নি বেটা, মনে মনে তুমারে আমি তুকাইরাম। কেনে বা চাচা, দরকার নি? না, দরকার বলতে তুমার গুষ্টি আর মতর গুষ্টির কিছু নাম আমারে দিও চাইন, বুঝছো নি, লিস্ট করিয়া। কেনে বা চাচা? না, থুড়া ইফতার সামগ্রী বাটিয়া দিতাম। ও বা, কটাই চাচা, আমার হক্কলর নাম দিতে পারবা নি বা? না বেটা, গড় মাতি একজন। আচ্ছা, কটাই চাচা, লিস্ট দিমু নে। এরে হুনো রে বাবা, আর যদি মনে করো মাল পাতি এক জেরা উপরে নানি, তে আমরা দুইজন করি দিতাম পারি। অখন আপাতত তুমি তাইন একজন করি লিস্ট করো। এক কাম করো, তুমি গিয়া আনিও রে বাবা, আমার ই সময় সময় নাই। ও হুনলে নি বেটা, ঠিক হে? তার গুষ্টির বালা লাগি কইলাম, অখন আমারে কামো লাগি দে, এক জেরা সাথ দিত নানি, খরাপ কানুন। কাম করো বাবা, তুমি তুমার সাথ দিও, সব সময় আগে আগে থাকো, সব। এ বেটা, এ মতই, দেখলে নি বেটা, হুনলো নি আমার কথা, না? খরাপ। ওই, ওই, এ রে, ইতা ওই এর লাগি নানি খাইতেও পারে না, বইতেও পারে না, দেখছো? কটাই ভাই বাড়িত নি বা? ও কটাই ভাই। ও ভাই, বাড়ি যাও। ও ভাবি, কটাই ভাই কই, বাড়িত নি? তাইন তো বাড়িত নাই মন্তাজ ভাই, কুনু দরকার নি? বাড়িত না? হি, ও ভাবি, তুমার জামাইয়ে ইতা কিতা লাগাইছে বেখাইছলতি? ইয়াল্লা, চিল্লাইরায় কেনে, তে আস্তে মাতো। জুরে মাততাম না, তে আস্তে মাততাম নি মনো করো? তুমার জামাইর ই কুন খাইছলত, প্রত্যেকটা মাতে মাতে আগে আগে, বুঝছো নি, সকলতার ফাড়ায় ফাড়ায় থাকে। কুনদিন মন্তাজ আলীয়ে লাঠি দি ফাড় মারি বর ফালাই দিবা। হবা, মন্তাজ চা, মাতরাম না করি দেখি বাক্কা মাতিলিরায় তুমি। এবলা মুখ বন্ধ করিলাও, মান ইজ্জতে যাওগি বারইয়া। হাছা কথা। হে বেটি, হে, তুই ঘরর বউ, ঘরর বউর লাখান থাকতে, তুই কথাত লুকমা দিলে কেনে গঙ্গা বেয়াদব বেটি? সম্মান দিছলাম রে বাবা, সম্মান তো নিলায় না। আমি বেয়াদব? তুমি কুন আদবির ঘরে আদবি আইছো, হি? আমরার বাড়িত আইয়া আমার হউরে তুমি রে তুই কইয়া মাতাইরায়? আহা, তুমি মাতিও না বেটি, না আমি আছি তো। মাই, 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 ইগো মাই, বেটির রেশ দেখরায় নি গলার, ও ভাবি, ইগু কুন বংশ থাকি আনছো গো, বুঝছো নি? ইগু তো জল্লাদর বংশ থাকি আনছো। ও মাই, তুমার বাড়ি কানো গো মাই? আদবে মাতাইরাম চাচায়। এই বেটা, আমার লগে আদবে মাতি এখন কিতা অইতো? হে, আদবে মাতি কিতা অইতো? আমার হউরর ব্যাপারে বেয়াদবর লাখান মাতে বেটা। বারো, বারো, বাড়ি থাকি বারো। ইয়াল্লা, ইয়াল্লা, সোনা মাই, তুমি মুখখান বন্ধ লাগো আম্মা, বারো বেটা। ইয়াল্লা গো ভাবি, আমি তো জানছি না তুমার ঘরো ইলা এগু ইয়াল্লা জল্লাদ বেটি থাকবো করি। ও বেটি, লাইন ছাড়ি যাইও না, লাইনর ভিতরে থাকো, আমি তো আদবে মাতরাম রে। ও মন্তাজ ভাই, তুমি যাওগি রে, বাদে একলাই তুমার ফুয়ার বউ চলি গেছে, এসব জাত থাকি বেইজ্জত করি লাইবো তুমারে। কিতা আম্মা, তুমি তো ইলাখান মাতাইরায়, হি? কি আদবির আদবি আইছে আম্মা, তুমি হাই দিয়া দিয়া বুঝছো নি মাথাত তুলছো, নাইলে অত সাহস অয় কিলা আমরার বাড়িত আইয়া আমরার লগে বেয়াদবি করার? ও মাইজি, চাচার ভুল অই গেছে গো মাই, বুঝছো নি? বেচটে আইয়া তুমার বাড়ি পড়ি গেছি। আমি I am sorry, really sorry, একবারে, একবারে, একবারে easy, easy sorry, বুঝছো নি? চাচা অখন যাইগি, মানে সম্মানে চাচারে বিদায় দিলা। বাপ রে বাপ, ই কিতার জল্লাদ গো। চাচা হউর হিসাবে বুঝছো নি, তুমারে বহুত সম্মান দিতাম আমি। আজকে তুমার ব্যবহারর কারণে তুমি সম্মানর আসন থাকি হরলায়। ভুলেও কুনুদিন আর আমরার বাড়িত তুমি ফাড়া দিবায় না। মন্তাজ ভাই, তুমি যাইতায় না, ফুয়ার বউর আতো বেইজ্জত অই যাইতায়। কুনু ভাবিয়ে যে বেবলাস মুখ দি এক কথা কইলা, বেইজ্জত করার বাকি রাখছে নি, অখন তুমার বউর রইছে বিচার বাকি খালি। কিতা রে বাবা, আরো ভাই মাততায় নি, ফিটা খান কিতা ফুড়াইয়া দিলাইতাম নি? না, না, না গো মাই, আল্লার ওয়াস্তে মাফ করো, বাপ রে বাপ, ইতা কি জাত বেটি রে, শুনা, ইয়া মালিক। অইছে রে গো মাই, থামি যাও। কিতা অইছে রে গো মাই? হিনো মনো করি একবার মাথা তুলিও মানষে, তুমরারে দুর্বল পাইয়া বুঝছো নি মানষে অতা ব্যবহার করে। আর আমি চুপ করি থাকতাম না, যে গুয়াই গো ফিটিয়া বার করি দিমু। আল্লাহ, তুমি বউ রে গো মাই, বউর লাখান থাকো। বউর লাখান তো আছি, এর লাগি তো হউরর ইজ্জত বাঁচাইরাম। আফজল ঘরো নি বেটা? কটাই চাচা নি, আইউক্কা ঘরো। ওই, কিতা কররে? জি, সালাম আলাইকুম, বউক্কা। ওয়ালাইকুম সালাম। ওবা, তুমি বুলে আমারে খবর দিছলায়? জি অয়। চাচা, সামথিং একটা প্রবলেম অই গেছে। কিতা বেটা, কিতা অইছে? স্ট্রেঞ্জ, আমি কুন্তা বুঝরাম না। সহজ একটা বিষয়, অত ঘুরাই ফেঁচাই মাতার দরকার কিতা? ও, সহজ ভাবে কইলাম, কুনু অসুবিধা নাই। চাচা, রাগ করবা না। কইছলাম, তুমি লিস্টটা করতায়, অইলে। ও আচ্ছা, লাগতো নায় নি? তে আমি বাদ দিলি। না বা, এখন মন্তাজ মামায় কইরা তাইন লিস্টটা করতা। অয়, অয়, আমার মামায় কইছইন, গাঁওর মানুষ সম্পর্কে তান খুব ভালা ধারণা আছে। খুব ভালা অইছে গো মাই, আমি তো মূলত ই দায়িত্ব নিতাম না আছলাম বেটি, তারেউ দিলে। ও রিয়েলি? তে তো আর কুনু সমস্যা নাই, প্রবলেম সলভ অই গেল। সুমি, তুমি থামো। চাচা, আপনারা দুইজনে 100 100 করি লিস্ট করিলাউক্কা। ও বেটা, আফজল, চাচারে বাদ দিলাও রে বা একবারে, রে। কারে দিমু, কারে না রে বা, বাদে কে বেজার অইবো, কে খুশি অইবো, বুঝছো নি? আমারে একবার বাদ দিলাও। আচ্ছা, এরে হুনো, তানরে আর কষ্ট দেওয়ার কাম নাই, মামায় একলাউ পারবা সবতা। সুমি, টু মাচ অই যার কিন্তু। না বেটা, বেটিয়ে ঠিক কইছইন। এরে হুনো, আমার মনাইও বাড়িত চিল্লা ফাল্লা লাগাইছে, বুঝছো নি? না কটাই চাচা, তুমি 100 নাম দিলাও, তাইন 100 নাম দিবা। আমি আর কুন্তা হুনতাম চাইরাম না। মানে, আসলে বড় বেশাও ফালাইছিল পুত। আচ্ছা, আচ্ছা, তে আর অখন যাইগি? জি না চাচা, বউক্কা, খাইয়া যাইবা। এরে যাও চাই। না বেটা, খাইতাম না, আগে লিস্টটা করিলাই। খাড়াও চাচা, অত তাড়া করো কেনে? এরে যাও চাই, কালকে যে টেকা 20,000 দিছলাম, অগুনতা লইয়াও। কিওর টেকা বেটা? ইগুন আপনার লাগি বা, রমজান মাসর লাগি বাজার হাট করবা নি। না, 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 এরে ও বেটা, ই পয়সা ইগুন নাকি ইফতার সামগ্রী লাগে, গরিব অকলরে বাটিয়া ধরে পুত, আমার লাগতো না। যাইগি রে পুত, যাইগি। কটাই চাচা। দেখছো নি, তুমার মামু আর আমার চাচার মাঝে কতখান পার্থক্য? আল্লাহ, কি নাটক দেখাইয়া গেল, এনে পার্থক্য কিতা আছে? এরে হুনো, আমার লগে কুনু উল্টা পাল্টা মাততা না, করি দিলাম। বেশি আফার। ওই দেখো, তাইন আবার রাগ করি দিলা। হ্যাঁ? বয়স অই গেছে 60 বছরর উপরে, আইজ পর্যন্ত ইলা কুনু বেটিন্তে, বাপ রে বাপ, আমারে কথা কইতো পারছে না। আত্তি মার্কা বেটি কি বেইজ্জত করলো। খালি যুদি গো বেটি বেটা অইতে না নি তে দেখলে অনে লাঠি দি বাড়ি মারি ফুটাইলাম অনে। খালি বেটি মারলেও নারী নির্যাতন, বাবা রে বাবা। রাস্তা ইখান অইয়া অইরা না, অইয়া অইরা না। দুই দিন বাদে বাদে নাকি পানিয়ে ভাঙে। ইতা বেটিন মসর করলো কিলা, বাপ রে বাপ, বাপ রে বাপ। ও মন্তাজ চাচা, ইতা কার লগে চিল্লাও একলা একলা? না, না, যার লাগি যত তারারে মিলে বত। ও গেছলাম তুমার বাড়িত, বুঝছো নি? তুমার বউয়ে এক বেইজ্জত করা দিল রে বাবা, ইতা বেটি মিলাইছো কই থাকি বেটা? ইয়া বানা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওবা হুনো, বিয়া তো করছি জামালগঞ্জর বায় দিয়া। তবে অইছে গিয়া, আমার বউ তো দেখছো লেবদা লুবদা বউ। আচ্ছা, আমার বউরে তুমি কিচ্ছু লাগছলায় নি? আমার বউরে বাবা আনি, মাথাত লাগলে ধরিলে, আর ধরিলে কিন্তু খেছিলায়। না রে বাবা, না, না, ধরিল তো পারছে না, আমারে তুরার লাগি কাম বানাইয়া হারছিল, বুঝছো নি? ইলা যুদি বউ অয় যে মাথাত লাগলে ধইলায় আর ধরিলতে পারলে ছেছিলায়, বাপ রে বাপ, আমি মসজিদো 100 টেকা দিমু। ইতা কি জাত বউ আনছত বে, বেচাইয়া? মন্তাজ চা, কষ্ট পাইলাম কলজার ভিতরে, বুঝছো নি? বেচাই যা কইয়া আমার বউরে অপমান করিও না, আমি মনাইরে কষ্ট দিও না। ই আস্তা গাঁওর মাঝে বাছা বউ আমার বউ, বুঝছো নি? মনাইর বউর এখান সুন্দরী ই গাঁওর মাঝে কেউরর বউ নাই। লেবদা লুবদা রূপসী সুন্দরী তাই। আচ্ছা, কুন দরকারে আমার বাড়িত গেছলা কওছাইন বাবাজি, বুঝাইয়া খুলাসা করিয়া। ও বেটা হুন, আমার বাগনি জামাইয়ে নানি 100 নামর লিস্ট দিছে তোর বাপরে। তোর বাপরে কইস বালাইল্লাই লিস্ট করতো, নাইলে বেইজ্জত অইবো, বুঝছস নি? ও মিয়া, হুনো, হুনো, তুমার লাম্বা মাত অফ করো, বুঝছো নি? আমার বাপ কটাই মিয়ারে তুমি নিয়া নিয়া হিকানি লাগতো নায়, বুঝছো নি? আমার বাপ অইলো গি 28-র বিচারি, খালি দেখার মাঝে বাকি সবতাত আগে থাকইন আমার বাপ কটাই মিয়া, আর কিচ্ছু না। হ্যাঁ, অউ গেলে জাগাত, বুঝছস নি? তোর বাপর তো দুষ অখানউ আগে আগে মাতে, কুনদিন নানি বাড়ি মারি ঠেং গলাত লটকাইয়া দিলাইমু। আমার লগে না চিল্লাইয়া তোর বাপর লগে গিয়া বাড়িত মাত। মাতরি বাবা মাতি, কিন্তু একটা জিনিস জানো নি, আমার বাপে যতটা কাম করইন, আগে মাতি অইলে, বুঝছো নি? সমাজর বালার লাগি করইন, মানষর বালার লাগি করইন। ও তো অখান অইতে পারে, কিছু শয়তান অকলর বালা না লাগতো পারে, আমার বাপর ইতা কাম, অতার লাগি বারবার খালি উঠিয়াও কইন, "তোর বাপে আগে মাতে, তোর বাপে আগে মাতে, তোর বাপ সবতাত আগে যায়।" এ রে, full stop, full stop কইয়া দিলাম, শয়তান কারে, কারে কইয়া একে জিও করছ, ইঙ্গিত মারো, চিনস নি? অই দে, অই দে, অই দে, বুড়া বেটা তামশা দে, অত প্রেশার লও কেনে, রাখতাম রোগ সেরিয়া মরি যিবা টাইট অইয়া, বুঝছো নি? অনো সেফট অই যিবা, অনো, ওয়াসা অনো বিষয় অইছে গিয়া। আমি তো শয়তান অকলরে গাইল্লাই দিরাম। অখন তুমি যুদি অউ শয়তান, তাইলে তো তুমার গাড়ো পড়ের, অতার লাগি চেত চেতাইয়া মাই গে মাই কি জ্বলা উঠে। ই কুন দিনে আইলো বে? হি বাগনি, আমার বাগনি জামাইও আমার 100 লিস্ট দিলো, দয়া ভাবিয়া তার বাপরে নিয়মে মন্তাজ আলীরে সম্মান দিতো, কুনুগিও সম্মান দেইন না, ইতা কিতা হাসলত লাগাইলায় তুমরা, হ্যাঁ? ওবা হুনো, মুরব্বি অইয়া গাড়ু বেঙ্গর এখান সাইড অইও না, বুঝছো নি? গাড়ু বেঙ্গর ফালানি অইলে খালি মেঘলা দিন, এর বাদে আবার জমিনো চিত অইয়া পড়ি যাও। বুঝছো? মাই গো, ওরা মাই গো, বাপ আনমান হুয়ারে বাবা, মানছি অত কইছি। এ, এ, মাতই নি রে। কিতা বেটা, কান্দা বায় যাইরে গি, মুরব্বি চকুত লাগে না নি, অত লাম্বা বেটা মাতাস না দেখি। বাবারে প্রেশারও, তুমি মুরব্বি না কেউ বা বুঝলাম না আমি, টেনশনে মারে আমারে। আইজও আবার টেনশন নি, ইয়া মালিক কিওর টেনশন বে, বউয়ে গেছে গিনি ফালাইয়া, ইয়া আস্তাগফিরুল্লাহ, অউ লাগাইয়া তোর বউরে আটবার আনিয়া দিলাম, নিজে মন্তাজ আলীয়ে বিচার করাইয়া, আইজও গেছে গিনি বউয়ে ফালাইয়া তোরে। কিতা করমু রে বাবা? খানি কুড়াকি দিতাম পারি না বউরে। বুঝছো নি? অউ যায়গি ফালাই আবার আনিমু, আটবার কইছো ঠিক আছে, হিসাব ঠিক আছে। তে তো তোর মাঝে মুত্রার দোষ বে। মুত্রা নায় রে বা কাকু, মুদ্রা দোষ, বুঝছো নি? কিতা করমু, পেটর ভুকর জ্বালায়, পেট ভাল লাগে না কুনতা, বউরে কুদাম কাদাম দেই মারি, অউ যন্ত্রণা যায়, কিতা আমি মারি না রে বা, পেটর ভুকর জ্বালায় মারি মুই। পেটর ভুকর জ্বালা, মানসিক জ্বালা, স্থায়ী জ্বালা, বুঝছো নি, সবতা দূর অইযিবো। অইলে কি আমার একটা কথা হুনবে নি? করতে অইলো, কটাইরে একটা দুনা দিতাম, তুই আমার লগে থাকবে নি? না রে বা কাকু, বেটা কত বালা মানুষ বা, আমার নামটা লিস্টো দিছে রে বা, বেটারে মারমু কিলা বা, অন্যায়। খালি তোর নাম দিছে নি? সিঙ্গেল আমার নাম বউ। তোর মা? না। তোর বউ? দিছে না। তোর হুরুতাই? ওইও দিছে না। ইয়া ডাকাতি, আমি তোর ঘরর হকলটির নাম দিমু, তার বাদে তুই আমার লগে থাকবে নি কো? হ্যাঁ, কাকু। এই কাকু না, তুমি অইলা কি মেড ইন চুয়াডাঙ্গা, মে গুন্ডা মতো, ওই পারতায় না নি কটাইরে এক চুপ দিতা। কাকু, কিলা কিতা করা লাগবো, খালি অখানতা মরে কও। বাদ বাকি সবতা আমি টেকনিকে ফিনিশিং দিমু। কিতা আর করতে, খালি টেঙ্গেটি কয়টা বাড়ি রাখতে, যাতে রোজা মাসো আর চক্কর দিতো পারে না। এক মাস ঘরো বইয়া হুতি হুতি রোজা রাখতো, বুঝছস নি? দেখিস আবার মাথাত মারিস না, নাইলে কিন্তু আমারে মার্ডার মামলা আসামি বানাইবে। কাকু, মোর খালি ছয়টা নাম দিও, বুঝছো নি? লগে আমার হরির নামটা রাখতো, সাতটা নাম। বাদ বাকি দেখো আমি কিতা করি। পেটর ভুকর জ্বালার মাঝ মাঝ। আচ্ছা, ঠিক আছে, ঠিক আছে, আচ্ছা। এ, ও ভাই, আইতে, ও ভাই, আইতে, ইয়া, মালিক কই যাইতো, অখন মারা যাইরে, আমারে লগে নেতে, আমার সামনে যে মারবে, মন্তাজ আলীর মজা লাগবো। তুমি অইলা কি মেড ইন চুয়াডাঙ্গা, নাম অইলো মটই গুন্ডা, ও ভাই, আমার লগে। আটো। হায় রে হায়, আমারে ছাড়া কেউর কুন্তা অয় না, সবতা তো লাগে। আর খানো খাবার করে, খানো খা চিল্লাচিল্লি করে। অউ যে এক দায়িত্ব দিলো আমারে, এখন গোসল করি আরবার যাইতাম অইবো। বৌমা কই বেটি? ও বৌমা। আব্বা, কিতা অইছে? ওই, না, না, কইতাম চাইরাম, ওই যে কালকে যে হিসাব কইছলাম তুমি লেখতায়, আমরার গাঁওর লিস্ট, কাইল রাইত পর্যন্ত নাম কয়টা অইছে? আব্বা, 86টা নাম অইছে, আরো 114টা নাম দেওয়া যাইবো। না বেটি, এরে, খালি 14টা দিতে পারবা, 114টা দেওয়া যাইতো না, 100টা দিলেই তো মন্তাজ আলী রে। এরে, মন্তাজ আলী নু আইছিল। হ্যাঁ? হে কিতা লাগি আইছে? কুন্তা কইলো নি? জানো নি, আইয়া যে বিয়াদব লাখান মাতার, তুমার নাম ধরিয়া। হ্যাঁ, এই হারামজাদা আমি বাড়িত থাকলে তো আয় না। আইবো আমি বাড়ি থাকি গিয়ালে। আল্লাহ মাবুদ, বৌমায় মাগনা ছাড়ছে না তো, বেইজ্জত করিয়া দিছে। হাছানি, তুমি মাতাত গেলায় কেনে গো মাই? আব্বা, আপনার ফুয়ার সামনে যদি কেউ আপনারে বেইজ্জত করতো, তাইন কিতা করলা অনে? এই, নগদ বান্ধিলাইবো, আমার যে ফুয়া মনাই। আমি তো আপনার ফুড়ি নানি আব্বা, আমি বানছি না তো। ও মাই, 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 ইতা কিতা কয় বেটিয়ে? কিতা মনো করলে আমার বৌমারে? আব্বা, অখনকুর মেয়েরা কিন্তু অত দুর্বল নায়। ইখান ঠিক গো মাই, অইলে শয়তান অকলটি জিনিয়া করছইন, বুঝছো নি? ইতা তো বা তুমি জিনাইরায়, তুমি কেনে আগে আগে গিয়া মাততায়, আর বিপদ আমার লাগি আনতায় টানাইয়া। আয় রে হায় তোর। তুমি আর অত চিন্তা করা লাগতো নায়। আমি ই বেটারে যে শিক্ষা দিছি, বুঝছো নি, ভুলেও আর ই বাড়িত ফাড়া মারে না। ইতা কিতা মাতো? তুমি কুন বেটারে কিতা শিক্ষা দিছো? ওই তো বেটা, মন্তাজ বুলে আইয়া বাড়িত বেয়াদবি করছে, বেটিয়ে বুলে উত্তর দিলাইছে। বেয়াদবরে হালকা একটু সাইজ করছি, ইতা কিচ্ছু নায়। ওই, ওই, করতে আনি করতে, নিজর জামাইরেও ছাড়স না, আর অন্য বেটারে কিতা ছাড়ি দিবে নি? এরে হুনো, অন্যায় করলে আমি আমার বাপরেও ছাড়তাম নায়। ওই যে, ইতা মাত বাদ দেও। আছে, আমার মাথাত কিতা করে, একটা সাদ হয়ে গেছে। আও, করো। এ তুলো না। বুঝছো বা? পারলে নানি, ইগুরে ধরিয়া দুইটা আছাড় দিতে, আমারে দিলাম মাঝে মাঝে খরচ। ইগুরে আমি আছাড় দিতাম। সালামু আলাইকুম, লন্ডনী সাব, ভালা আছইন নি? ওয়ালাইকুম সালাম। অয়, আলহামদুলিল্লাহ, ভালা আছি। কিতা কররা মেম্বার? জি না, কিচ্ছু না। কই থাকি আইরা? না, একটু বারইছলাম গ্রামটা ঘুরাত। ভাইসাব, হুনলাম ইবার ইফতার সামগ্রী বাটিয়া দিরা। অয়, প্রত্যেকবার কুর লাখান তো ইবারও দেওয়া লাগবো। প্রত্যেকবার তো আব্বায় দেইন। ইবার যেহেতু তাইন আইছইন না, আমার টাইন দায়িত্ব দিয়া দিছইন, আমি দিমু বাটিয়া। আমার চাইর পাঁচটা নাম দিতা পারবা নি? মেম্বার, ই দায়িত্ব তো আসলে আমার গেছে নায় রে ভাই। তাছাড়া আমি গাঁওর হকলরে চিনিও না। জানি ই দায়িত্ব কটাই চাচার গেছে, তাইন আমার নাম খালি তুলছইন, কইন আর দেওয়া যাইতো না কেউর নাম। আসলে আমি বুঝরাম না তাইন কুন সিস্টেমে লিস্টো নাম তুলরা, তবে আরেকজনর গেছে দায়িত্ব আছে, মন্তাজ বেটার গেছে। অউ কিতা কও? তে তো খুব ভালা অইবো, মন্তাজ চাচার গেছে নাম তুলাইলিমু, বেটায় আমারে খুব মায়া করইন। অয়, অয়, তারা দুইওজনর গেছে দায়িত্ব আছে, কটাই চাচা আর মন্তাজ মামার গেছে। তারা 100 100 করি 200 লিস্ট করবা। ইয়া মালিক, 200 নাম, অথচ আমার পাঁচটা নাম তুললা না, আমার ঘরর পাঁচটা নাম, আমারও একটা তুললা, কটাই চাচা তুললা না। ইখান তো আমি কইতাম পারাম না রে ভাই, আসলে আমি কইলাম না নি, আমি তো গ্রামর হকলরে চিনি না, কে গরিব, কে ধনী, কে আবার মধ্যবিত্ত। গরিব রে বা ভাই গরিব, দিন আনি দিন খাই, অসহায়। তে আর এক কাম করি, মন্তাজ চাচার লগে গিয়া দেখা করি অখনউ। আচ্ছা ভাই, তে যাও কই যাইতায়, আর আমি যাইগি বাড়ি। আচ্ছা ভাই। বাড়িমুখা একবার আইও, বইয়া গফ করমু। আইমুনে বাদে, তে যাইগি ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বুঝছইন নি ভাইসাব, অউ রাস্তাখান আইজ অটা দিন ধরি অইও বলে। আপনারা তো দেখরা, আপনারা দুয়ান থাকি, হুরুতা থাকি, বুড়ার খাতরো গেলাগি রাস্তা কিন্তু গরু। ই রাস্তার লাগি আমরার গাঁও কিন্তু অনেক কলা মাই। রাস্তাখান যদি নষ্ট, তাইলে সুজা মেইন রোড থাকি বাদে গাড়ি ঘুড়া আইতে পারে। চাউল এক বস্তা হেদিন না বাতলাম, ও আল্লাহ গো। বুঝছইন নি ভাইসাব? ও বিষয় লইও রাস্তাঘাট। এ মনাই নিবে, খাড়া চাই। মন্তাজ বেটারে দেখলে নি? কেনে রে, কিতা করতে বেটারে তুই? দরকার আছে। বুঝছি, লিস্টো নাম তুলাইতে। ওই বা, ও 100 নামর লিস্টর টিকা এরা কিলছে বিজাংরা। ওই, ইতা বুঝরাম রে বা, না বুঝিয়া তো বড় অইছি নি। হুনলাম মন্তাজ আলী বেটার ভাগনা আফজল অগু দেশো আইছে। হে বুলে ইফতার সামগ্রী বাটের। অউ বেটার গেছ থাকি তুকাইরাম নামটা তুলাইতাম। এরে, এই, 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 হে বনাটি গো বনাটি, তুই নু দেখলাম গতকাইল সন্ধ্যার সময় বাজানর লিস্টো নাম তুলাইতে। অখন আবার কস মন্তাজ আলীর লিস্টো নাম তুলাইতে। এক গরু কয়বার কুরবানিতে কিতার হি? তুমরা এক বাটে মন ভরে আনি, এক বেটায় বাটলো জিনিসটা একটাও নিয়া মনটা খুশি করো। তুমরা যদি নওগি ছয় বাট, তাইলে আর গাঁওর কুনু গরিব গুড়া নাই, না খালি একলা তুমরাউ? ইতা জিনিস বাদ দেও বেটা, বুঝছো নি? তুমরা যেলান বুঝো, তুমরার পেট আছে, আর তো গাঁও গ্রামো গরিব অকলর পেট আছে, খালি নিজর বুঝ বুঝিও না, খরাপ অকল। ঠিক কইছত রে মনাই, ইগে স্যার হকল বায় খাইলিতো। ওবা আশিক ভাই, তুমার মুখখান বন্ধ রাখো। ওবা মনাই, হুনো কিতা কইরাম। কইরাম অখান, তুমার বাপরে যে কইছলাম আমার নাম তুলার লাগি, আমার নাম তুলছইন ঠিক, কিন্তু আমার বউর নামখান তুলাইতাম পারছি না তুমার বাপরে দিয়া। ইয়া আল্লাহ রে, মেম্বর আলী, ইতা কিতা কস বে? তুমরা জামাই বউ কিতা আগলা খাওনি? ছি, ছি, ছি। আস্তা জীবন হুনিয়া আইলাম, হউর হড়িরে ফুয়ার বউয়াইন্তে আর ফুয়ায় আগলা করি দিলাইন। জীবনে ইখান হুনলাম না, জামাইয়ে বউরে আগলা করি দিলাইন, দুগে দুই ডেগো খাইন, দুগে দুই চুলাত খাইন। অখন তো দেখি তুই অউ সেইম তাল ধরলে। কিতা বিষয় হুনি চাইন, খুলাসা করি ক চাই। তার বাপও আছিল কাইচ্ছড়, হেও তার বাপর কাইছলত পাইলিছে। তুমি রে ও ভাই দেখি হকল মাতো মাতো, আর হকল মাতো খালি আঙ্গুল দেও কেনে? এবারে এই, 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 এই হুন, ময় মুরব্বির লগে কিলান মাততে অয়, অতা হিকাইছে নি তোর বাপে? তুই অত বালা বংশর যেহেতু ফুয়া, হি? তাইলে তুই ইলান তুই মাতলে না অনে, লগালগ তানরে উত্তর দিলে না অনে। তাইন একজন মুরব্বি মানুষ, ইলান কিলা মাতলে, হি? আচ্ছা, তোর বাপ যে অত বালা মানুষ, হি? তাইলে তোর বাপে, আমরা তো নিজর চউখে দেখছি, আশিক ভাইও দেখছইন, তোর বাপে মসজিদো শুক্রবার অইলে আস্তা দিন মিলাদ উলাদ শিন্নি আরম্ভ অইতো, অউ জানালা বায় এক কাউলা লইতো, হউ জানালা বায় লইতো গিয়া আরক মশা, অউ অতা তোর বাপে করতা। এর মাঝে আধা পথ থাকি গিয়া লইয়া আইতো তোর হুরু বইনগুরে, অউ যেগুরে বিয়া দিছো তুমরা, অউ ফুবর গাঁও, তগুরে লইয়া আইতো, আইয়া কইতো, "ইয়াল্লা, আমার দুধর জাবালে কান্দের, এক মশা শিন্নি দেও রে বা সদরুল ভাই।" বাদে বেটায় দিতো আরো গাইল্লাইয়া। অইছে রে মনাই, তুই লাম্বা লাম্বা মাত মাতিস না, তোর মুখখান বন্ধ কর। বুঝরাম না নি কিতার লাগি অত লাম্বা লাম্বা মাত মাতরে। তোর বাপে আস্তা পঞ্চায়েত তুমরার, তুমরার যে ইষ্টি গুষ্টি পঞ্চায়েত সব হারাইছইন তোর বাপে। এর লাগি আমার নাম আর এক্সট্রা হারাইতা পারছইন না। অউ এর লাগি মন্তাজ চাচারে তুকাইরাম, মন্তাজ চাচার গেছে গিয়া আমার বউর নাম তুলমু। ইয়া সুবানির ঘাট বন্দর আম্বরখানার পয়েন্ট, এই, ই যে বাট লাগাইলে তোর বউর নাম তুলতে করিতে এক কাম কর, তোর হালি উলি যদি কতগু থাকইন, বুঝছস নি? তাইলে ওরার নাম আনিয়া তুলিলা গাউর অউ খাতা মুখায়। এ বেটা আইলো চাইরটা জিনিস বাট্টো করিয়া, দেশো আইলো, ইফতার করি বাট্টো, সামনে রমজান মাস, হি? ও আল্লাহ গো, তুমরা যদি ইতা করো, আর কুনুগে বাটবো, আর কুনুগে সাহায্য দিবো? তুমরা খাইছলত খারাপ, অতার লাগি গাউর কুনুগিয়া দেও না কিন্তু। অইছে রে মনা, তোর ফেরি খান বন্ধ কর। আমি যাইগি, ইনো খাড়াইয়া আমার সময় নষ্ট না করি, মন্তাজ চাচারে তুকাইয়া বার করলে আমার লাভ অইবো। ও যা, যা, যা। ফখরা করো, ফখরা অকল, ছি, ছি, ছি। গাউর ইজ্জত মাররা বা। গাউর ইজ্জত, কুনু কেউ যদি খালি যদি হুনানি চাউল 1 সের বাটিলা, দৌড় জ্বালাইবা গিয়া, হাবি গুষ্টি গিয়া লইয়া আইবা। ছি, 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 আমি দেশো থাকি না তো, ইতা খবরও জানি। ওই তো বা, অখন বিষয় অইছে কি জানো নি? ওই তো আমার বাবায় বালা কাম করইন, বুঝছো নি? কিন্তু তারা গোলা উঠি যায়। আমার বাবারে তো বালা কাম করাইছে না, বুঝছো নি? ওই যে আমি তো সকাল ডাক দে, ডাক দে, আওয়ার লগে লগে সুইটা হয় একটা দিলাই। হুনো আমার কথা, তুমার শর্ত ঠিক থাকে জানো? শর্ত লইয়া চিন্তা করি না, শর্ত তুমার জাগাত থাকবো, অইলে টেঙ্গে দি মারিস। ও কাকু, হ্যাঁ? বুড়া বেটারে মারাটা ঠিক অইবো নি বা? ইতা কিতা মাতো যখন আরক মাত, কিতা কইয়া আইছত ভুলি গেছত নি? বাবারে, তুমি থামো, আমি ডাকরাম। ও কটাই মিয়া, কটাই মিয়া। কে ডাকরা? কিতা রে মতই? তুই না কিতার লাগি? আইছি কটাই মিয়ারে সাইজ করতাম, সাইজ। আচ্ছা, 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 আচ্ছা। তে আতুরে বেটাইল কইতে, কিতা দি সাইজ করতে? টেংরা ফুটি মারতে অইলে বেটি ইনোর মাঝে আত্মীয় লাগতো না। মন্তাজ ভাই, তুমার তো সাহস কম নায়, গেলানি থাকি বার অইয়া। এই বেটি, এই, সাহসের কিতা দেখছস? ডাক দে তোর জামাইরে, ডাক দে। মতই, সুন্দর করি মাত, কুনানো অইয়া মাতরে টের পাইরে নি? ও কাকু, হ্যাঁ? বেটি তো টান টান মাতের বা, কিতা করতাম? ডরাইস না, ডরাইস না, ইতা বাপ ধরে। এখনো সময় আছে, দুইজনরে কইলাম বালায় বালায় বারইয়া যাওগি। এই বেটি, চিনস নি আমারে? চিনি না, চিনমু। ও কাকু, কাকু। সোনা ভাই গো ভাই। মালিকে সিলর লাগান জাপটা মারছে, আমার কানো নিছিল গি রে বাবা রে। সোনা বইন লাগে, তুই আমার আম্মা ছাড়বি আমারে। এ, ছাড়তাম খালি, আমার বউরে না মারিয়া যাইতে কি? এই, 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 কিতা অইছে বেটি? এগুলি বান্ধা হয়নি। বানছি আব্বা। আচ্ছা, ছাড়, দেখি ছাড়। এই, কিতা অইছে? কোন পাপ করছিলে? আব্বা, মন্তাজ আলী তারে লই আইছিল, আপনারে সাইজ করতো। তারে বানছি। মন্তাজ আলীর খালি ধরতাম পারছি না। ও, আচ্ছা, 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 আচ্ছা। এর লাগি তো মন্তাজ আলীরে দেখছি, বন করে এখনো দৌড়ে। মাতাইলাম, হালায় মাতলো না। ও, আচ্ছা, আমারে ছাড় দেও রে বা। ছাড়মু ঠিক আছে, তোর নসিব বালা। হারামজাদা, আমার মনাই বাড়িত নাই। তোর তো সাহস কম নায়। এই হারামজাদা, কোন সাহসে তুই আমারে মারাত আইলে আইজকু আমার বাড়ি? মন্তাজে লোভ দেখাইছে রে বা, কটাই চাচার লাগি আইছি। না, না, ইতা শয়তানর যন্ত্রণা, এত বালা কুনু কাম করা যাইতো নায়। না আব্বা, কত লাগি আপনে শয়তান ডরাইয়া বালা কাম ছাড়ি দিতা নি? ও বেটি, তুমি সাহস করলায় কিলা? বেটা মানুষ বান্ধিলাইলায়। কেনে? তুমি কিতা চিনো না নি আমরার বৌমারে? ডরানির আর সময় রইছে না এখন আব্বা। নারী পুরুষ প্রতিটা মানুষর এখন প্রতিবাদী অওয়া দরকার। ইখান ঠিক কইছো বেটি। অইলে কুনু চিন্তা করবা না আব্বা, অন্যায়র প্রতিবাদ করলেউ দেখবা সমাজ থাকি অন্যায় কিলা দূর অয়। ও, ডরানি তো শয়তানি সুযোগ আরো পাইবো। আসলে আমারে আফজলে এক দায়িত্ব দিছে গো মাই, সবতাত আগে আগে থাকিয়া মানষর খালি দুশমন অইলাম বেটি। না আব্বা, আপনে তো বাদ কামর আগে আগে থাকরা না, আপনে থাকরা বালা কামর আগে আগে। আপনে আপনার মতো করি আগুয়াউক্কা। ভরসা পাইলাম গো মাই, অইলে আমার মনাইর গেছেই ভরসা পাইলাম। ওই, অগু ধর, লাবানে মারছে না যাইতে কি? না রে বাবা। মারি দে, না, না। মারি দে দুইটা। না, কটাই চাচা, না। না, মারি দে। না, কটাই চাচা, মারি দে রে বাবা। কটাই চাচা, আমি যাই রে বাবা। জান বাঁচাই। হ্যাঁ? আসসালামু আলাইকুম। বাবা, হারামজাদা, হারামজাদা। বাচ্চাটা দে, বাচ্চাটা দে। আল্লাহ, যে জাপটা দিছে রে বাবা, এই, এই। পড়তে লাগতো, তোমরা যাতাইরা নি, যে জাপটা দিছে রে বাবা। উল্লা সিলর লাগান জাপটা। মন্তাজ চাচা। হ্যাঁ? ও মন্তাজ চাচা, দৌড়ো কেনে বা? কেনে রে, দৌড়িতাম কেনে? ব্যায়াম কররাম। অখন কুন টাইম করবি ব্যায়াম বা? কয়টা বাজে? হ্যাঁ? অখন আবার কয়টা দি কিতা করতায়? না, না, কয়টা দি অখান কইরাম, বুড়া কালো যে কুনু টাইমে ব্যায়াম করা যায়, বুঝছো নি? কুনু সমস্যা নাই, জানে খালি ধড়ফড় ধড়ফড় করে, কুনতা কইতে নি? ও মন্তাজ চাচা, ইফতার বাটার লিস্ট ওগু বুলে তুমার গেছে, আমার নামখান তুলতায় রে বা। নাম তো রে বাবা পুরাউ ফিল আপ অইগেছে, বুঝছো নি? আমি ইখানরে প্রিন্ট টিরিন্ট করাইয়া, বুঝছো নি, রেডি করিয়া রাখিছি। হেরে দি যেলা হারাইতাম অন্যজনরে, ই কুনু সুযোগও নাই। ও মন্তাজ চাচা, কটাই বেটার গেছে গেছলাম রে বা, বেটায় খালি আমার নাম তুলছে রে বা। কইছলাম আমার মাইজির আর আমার বউর নামখান তুলতাম, বেটায় তুলছে না। সোনা হুতে রে বা, তুমিও দুইটা নাম হারাই দেও রে বা। হো বানিয়াচং বেটা কটাইর গেছ থাকি গিয়া মারিয়া আইছো, খালি তুমার নামউ তুলছে না নি, বউ আর মার ওইজন তুলছে না। অত তোরে যখন কই রে, টেকা আছে নি 200? টেকা? 200 টেকা? দিমু রে বাবা, কুনু সমস্যা নাই। অখন আগে বার করো দেখি কুনতা করা যায় নি। দিমুই, তুকাতুকি লাগতো নায়, দেখাদেখি লাগতো নায়, দিমু 200 টেকা। বেটা, ভিতরর আমচইল তুই দেখরে নি, আমি দেখরাম। ও চাচা, আমচইল কইতে মনো অইছে, ইবায় দৌড়াইয়া আও কই থাকি, কেউ দৌড়াইয়া আইছে না কিতা? অখান মনো কররে নি, আধা পয়সা পানর লাগি অত অপমান, সখী লাল বরণের পান, সখী নীল বরণের পান। অখান কইতে মনো অইছে, অউ মতইর নানি দেখিয়া আইলাম, হালকা একটু সমস্যা অইছে। ও মেম্বর আলী, ও মেম্বর আলী, তার কিতা আত্মীয় স্বজন কুনুগু আছে নি বে? অলা জাপটর মাঝে পড়ি গেছে অগু। জাপটো পড়ি গেছে? ইতা কিতা কও বা? বাদে কিতা অইলো? ধুর বেটা মাগাল, অততা বুঝাইত যাইস না, জাপটো পড়ি গেছে, ইতা তোর বুঝার বিষয় না। ঘটনা অইছে তোর কিগুন্তর নাম কইলে হারাইতাম না, টেকা 200 দে আর আমার লগে আয়। ও নও রে বাবা, টেকা 200 ধরো। আছে নি? ওই, ও দেখো 200। বাবা, সেদিনও গাঁওত তুই জানতে পারা দোকান দিলাইছইন আমার। পারা না, নয়া আছে। আচ্ছা, আচ্ছা, ঠিক আছে। তো তার নাম কইয়া যা কিতা? মার নাম ফুলতেরা, আর বউর নাম সমতেরা। মার নাম ফুলতেরা, বউর নাম সমতেরা, ইতা বেজাঙ্গার নাম খান থাকি। আচ্ছা, যা লেখরাম, লেখরাম। যা, কর কই যাইতে যাগি। আচ্ছা, তে যা, যা, মনো করি তুলিও। যা। সমতেরা আর সুরেতুন, সমতেরা আর সুরেতুন লেখিয়া খানো থইতাম। আচ্ছা, যা, মেমোরিত মাথার মাঝেউ লেখিলাম, সমতেরা সুরেতুন। আর যুদি না পাই, তাইলে কইমু মিম্বর আলীর বউ আর মিম্বর আলীর মায়ে। আধা পয়সা পানর লাগি অত। বাবা, ও বাবা, ওরা নানি বা? হে গুরে, ও তুই নি, কিতা বেটা? ভাইজি কই? আছো। কিতা অইছে? ফাড়া শেষ করে ফোন করলো। এই, আন্তাজে, আন্তাজে, যে নাই, নাই, এ কিতা লাগি? বাবা রে বা, তুমি বুঝো না। আস্তা গাঁওর শয়তান সব টেনশন নিয়ে গেছইন। তুমারে কুন বেসময় ফালাই দিবো কুন সময়? আহা, অত চিন্তা করছ কেনে রে বা? অত চিন্তা করিস না। কিতা বেটা মনাই, কিতা অইছে? নতুন করি আর কিতা কইতাম রে গো? তাইন হকল মাতো আগুয়াইয়া থাকইন, হকল কামো আগুয়াইয়া থাকইন, বুঝছো নি? মন্তাজ আলী বেটায় কি উছলি গেছে একেবারে। ওই বেটা, আইজ নু মতইরে লইয়া আইছে তোর বাপরে মারার লাগি। কিতা? মাইজি বাবারে মারতো? এ তুলান কিতা অইছে? কইলা না রে বেটা, ই হালাল একটা পাগল বে। তুমার মুখ বন্ধ করো, এই কিতা অইছে কছাই? আচ্ছা, তো হুনো, আমি কইরাম। কিতা কইলায় তুমি? আমি মনাই বাঁচিয়া থাকতে আমার বাড়িত আমার বাপরে চায় মারি তুই দেড় পয়সার মন্তাজ আলী আজকু তারে মার্ডার করমু। এই বেটা, ওরে হালা। এই, আমারে তো কুন্তা কইছে না, বুঝছস নি? এর আগে আমার বৌমায় আমার উত্তর দিলাইছে। হায় রে বা, তাই তো তাইর খান দিছে, আমি আমার খান দিতাম না নি বা? লাগতো নায় বেটা, এরে হুন, বালা কামো সব সময় শয়তান লাগাইল থাকে। এরে, মাথা ঠান্ডা করিয়া আব্বায় কিতা কইন অখান আগে হুনো না। তাইন আবার কিতা কইতা? আচ্ছা হুন, ইতা সবতা বাদ দিয়া আয় চাই বাবার লগে। ও হুনো চাইন মাত, ও বা, তুমার লগে আবার কখন কইতা? আইজকু যে লিস্ট করছি, ও লিস্ট খান আফজলর বাড়ি জমা দেওয়ার দরকার, আর আসতে আমার লগে নয়। কইলা না, পাল্টা জবাবটা দিলাই, নাইলে। আহা, কইলাম যদি অত মাত পারতে না, আমার লগে নয়। আচ্ছা, আচ্ছা। আল্লাহ, আল্লাহ জানো, ইনু গিয়ানি আবার কুনু বেজাল তারা করইন। না, আমি বিয়া বেজাল করতাম না, তারা বাপ তো এক লগে আছইন। আও ঘরো, কত কাম রইছে তুমার, আও। ও দামান বেটা, দামান বেটা, বাড়িত আছো নি বা? সালামু আলাইকুম। ওয়ালাইকুম সালাম। ও নরে বাবা, লিস্ট তুমার আগে অখান গছো। খুশি অইছি মামা। কবে দেওয়া যায় মামা, কউক্কা চাইন? আল্লাহ, আর 4 দিন আছে আতো, দিলে তো দিলাইতায়। ওই, ওই, বাগনিয়ে ঠিকউ কইছইন, কাইল পরশুর মাঝে দিলাও রে পুত, বাড়িয়ে বাড়িয়ে নি আমি নিজেউ দিলাইমুনে। মামা, ও তুমি কিতা কইলা? তুমি বাড়ি বাড়ি কষ্ট করি নিয়া দিতায় কেনে, তারা অন থাকি আইয়া নিবা। না বেটি, নিয়ম অইলো গিয়া সাহায্য তার বাড়িত দিয়া তুমি দিতায়। এরে, ও লিস্ট করিয়া আনছি রে। ধন্যবাদ চাচা। মনাই ভাই, দেখো চাইন লিস্টটা সবতা ঠিক আছে নি? আমি দেখতাম কেনে? বাবা, আটো রে বা, বাড়িত কাম আছে, আটো। আহা, বেটায় যখন অত করি কইরা, একবার চউখ আটাইয়া ধর, দেখি না। বাবা, ইতা কিজাতর লিস্ট বা? কেনে, কুনু সমস্যা নি বেটা? কিতা সমস্যা বুঝছো না নি? আমি জানি তুমি পারতায় না, ও তুমার কানো বেড়া লাগছে। ও বা, খাড়া। আফজল, তোর মামু ওরে করছইন কিতা জানোস নি? এক কুনা গাঁওত দিলাইছইন 100 নাম, এর মাঝে এক ঘরো চাইরগু পাঁচগু নাম দিলাইছইন। আর আমার বাপে ওই দেখ, ওখানো দেখ তুই চউখ খাটাইয়া, ওখানোর মাঝে আস্তা এলাকা আটি আটি 100 ফ্যামিলির নাম দিছইন। আর হুবপাড়া বায় তো আমি হামাইতাম পারছি না, 200 নাম থাকলে মোটামুটি আমি সবরে দিলাইতাম পারলাম অনে। কিতা গো সুমি, কুনতা বুঝছো নি? ইনো সমস্যা কিতা? আর আস্তা গাঁও যে দেওয়া লাগবো, ইলা তো কুনু কথা নায়। অয়, অয়, আমরা যা পারছি দিছি। না রে মন্তাজ আলী, এই ফুয়ায় যখন দেওয়াত লাগছে, উচিত অইলো গিয়া সব গরিব দুঃখীয়ে যেন পায়। মুখ দেখি দেখি মা বাপ ফুয়া ফুড়ি দেখিয়া দিলাইলাম এক ঘরো পাঁচটা, আর বাকি চাইর ঘরো বঞ্চিত। কটাই চাচা, আমার মামুরে মনো করছইন আমি কুনু খবর রাখি না। তাইন লিস্টর লগে প্রতি ঘরে 100 করি লইছইন, টেকা অইছে 10,000। আমি সব খবর রাখি। বাবা রে, গাঁও দেশো আল্লার ওয়াস্তে দিতায় তুমি, তুমি চিনো না করি ধরছো আমারে। এখন আমি যুদি আমার গুষ্টির হকলরে হারাই দেই, বাকি আস্তা গাঁওর বদুয়া লওয়া লাগবো বেটা আমি। তুমি কিতা কইতায় চাইরায় কটাই ভাই? হ্যাঁ? কিতা কইতাম চাইরাম নি? এই দেখি চাইরে, তার লিস্টটা দে। অউ যে আমি কিতা কইতাম চাইরাম, অউ যে 41টা কিয়া, অউ 21টা নাম তুমরা তিন ঘরর ভিতরে। ছি মন্তাজ মামা, তুমারে দায়িত্ব দেওয়াটা আমার সবচেয়ে বড় ভুল অইছে। ইয়ে মানে? বাবা রে, আমরার সমাজো অকটাউ বেশিরভাগ চলের, বুঝছো তে। বিদেশি অকলে টেকা পয়সা দেইন, যে গরিবে এক জেরা ইফতার বিফতার করতো, কিন্তু তারা দেইন স্বদেশো মানষে পাইতো করি। অইলে অলা তিন ঘরে হজম করিলাইন। হুনো বা আফজল, ইলা না দিয়া বিশ্বস্ত মানষর গেছে দেওয়া উচিত। ইলা যুদি কুনু বালা মানষে দায়িত্ব নিতো না চায়, তারে জোর করি দেও, অন্তত পক্ষে গরিবে তার হকটা পাইবো। আসলে চাচা, আমার ভুল অইগেছে নিজর মামারে দায়িত্ব দেওয়া। কটাই চাচা, আপনে দুইওটা লিস্ট নেউকা, নিয়া নতুন করি লিস্ট বানাইয়া আপনে আপনার আতে পাঠিয়া দেউকা। আসলে কটাই ভাই, আমার ভুল অইগেছে রে বা, আমারে হকলে মাফ করি দেও। অত কিছু অইবো যে আমি বুঝছি না রে বা। হুন মন্তাজ আলী, আমরা যুদি একলা সারা গাঁও দেওয়া সম্ভব না অয়, যতজনেউ দেই বেটা, ইনসাফটারে ঠিক করিয়া দেওয়ার দরকার, যাতে কেউ দুইবার পায় না আর কেউ না খাইয়া থাকে না।